އެއީ މާތް ޝަރަފްވެރި ޤަދަރުވެރި ޝަޚްޞިއްޔަތެއް. އަޅުގަނޑު ދައްކަން މި އުޅެނީ އަސްރަފިއްޔާ ޔާޤޫތާ ޒަބަރްޖުދާ ޖަވާހިރަށްވުރެ މޮޅު އެއްޗެއްގެ ވާހަކަ. އަޅުގަނޑު ދައްކަން މި އުޅެނީ ފަށުވި ފޭރާމާ ސިލްކަށްވުރެ އަގުބޮޑު އެއްޗެއްގެ ވާހަކަ. އެއީ މަންމަ. މި ތިން އަކުރުން އެކުލެވިފަވާ މި ކުޑަކުޑަ ކަލިމަ މަންމަ. އެ ކަލިމަ ދަލީލު ކުރަނީ ކޯއްޗަކަށްތޯ؟ ލޯތްބާ، ކުލުނާ، އޯގާތެރިކަމާ، ހަމްދަރުދީއާ، ޤުރުބާނީގެ އެންމެ ފުރިހަމަ، އެންމެ ފުޅާ، އެންމެ ބޮޑު މާނަޔަށް. އިންސާނަކަށް ދުނިޔެމަތީ ކުރެވޭ އެންމެ ނުބައި ކަންތައް، އެންމެ ބޮޑު ފާފަ، އެންމެ ނުރައްކާތެރި ކަންތައް އެއީ ޝަރީކު ކުރުން، އެހެން ނޫންތަ؟ ޝަރީކު ކުރުމުގެ ފާފަޔާ އެކުގަ އެކަލާނގެ އެންމެ ނުރުއްސަވާ ކަންތަކުގެ ތެރޭގަ އަންގަވާފަވަނީ ޢުޤޫޤުލް ވާލިދައިން، މައިންބަފައިންނަށް އުރެދުން، މައިންބަފައިންނަށް އިހާނެތިކޮށް ކަންތައް ކުރުން. وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ إِحْسَانًا. ތިމަން ﷲ ވަޞިއްޔަތް ކުރައްވާފައި ވާނީ އިންސާނާޔަށް ކޮންކަމަކަށްތޯ؟ وَبِالْوَالِدَيْنِ إِحْسَانًا. މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް. ޚާއްޞަކޮށް، حَمَلَتْهُ أُمُّهُ كُرْهًا وَوَضَعَتْهُ كُرْهًا. ޚާއްޞަކޮށް މަންމަ، އެހެނީ އެ މަންމަ ދަތި އުނދަގުލުގަ، މަޝައްޤަތާ ތަކްލީފުގަ މާބަނޑުވީ އިންސާނާ. އަދި ހަމަ އެހާ ތަކްލީފުގައި އިންސާނާޔަށް މި ދުނިޔެއަށް އުފަންކުރީ. އެ ދަރިފުޅާގެން މާބަނޑުވީ ގޮތަށް އޭނާ ބަލިވި. ބަލީގެ މައްޗަށް ބަލި، ބަލީގެ މައްޗަށް ބަލި، އެގޮތުގަ އެ ކުއްޖާ އުފަން ވަންދެން، ވިހަން ވަންދެން. އައްލާހު އަކްބަރު. ސުވަރުގޭ ޝޯޓްކަޓެއް ނަގަން ބޭނުންވާ މީހަކު އޭނަ މައިކަމަނާ އިޚްތިޔާރު ކުރޭ. މި އަޅުގަނޑުގެ ޖީބުން ނަގައިގެން ދައްކާ ވާހަކައެއް ނޫން. ޢަބްދުﷲ އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައިސް ދެންނެވީމޭ، ﷲގެ ރަސޫލާއޭ، ސުވަރުގެއާ އެންމެ ގާތް، އެންމެ ފަސޭހައިން ޖަންނަތަށް ދާނެ ސުވަރުގެ ލިބޭނެ މަގަކީ ކޮބައިތޯއޭ؟ ޙަދީޘްފުޅު ކުރެއްވީ ކީކޭތޯ؟ الصلاة على مواقيتها. އެންމެ ބޮޑު ކަމަކީ، އެންމެ ފުރަތަމަ ކަމަކީ، ނަމާދު އޭގެ ވަގުތަށް އަދާކުރުން. އެއީ ސުވަރުގެއަށް އެންމެ ފަސޭހައިން ދެވޭ މަގު. އެކަލޭގެފާނު ސުވާލު ކުރައްވަނީ، ثم ماذا يا رسول الله؟ ދެން ކޮންކަމެއްތޯ ﷲގެ ރަސޫލާއޭ؟ ޙަދީޘްފުޅު ކުރެއްވި، بر الوالدين، ތިބާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާ އިޙްސާންތެރިވުން. އެއީ އެ ސުވަރުގެއަށް ދެން އެންމެ އަވަހަށް ދެވޭނެ މަގަކީ، އެންމެ ކައިރި މަގަކީ. ތިބާ އެ ދެމީހުންނަށް ކިޔަމަންވާންޖެހޭ މިންވަރަކީ، އެ ދެމީހުން ނުވަތަ އޭގެ ތެރޭ މީހަކު ތިބާގެ ދުނިޔެ އެމީހުންނަށްޓަކާ ދޫކޮށްލަން ބުނެފީމުން ދޫކޮށްލާށޭ. ސުއިސައިޑްކޮށް މަރުވާށެކޭ ނޫން. އެކަމު ތިބާގެ ދުނިޔެ، ތިބާގެ މުދާ، ތިބާގެ ޖާހު، ތިބާގެ މަޤާމް، ތިބާގެ މުޅި ދުނިޔެ، ތިބާގެ މުޅި ހުރިހާ ހެޕިނަސްއެއް އުފަލެއް އެ ދެމީހުން އެދިއްޖެނަމަ ދޫކޮށްލާށޭ އެ ދެމީހުންނަށްޓަކާ. އައްލާހު އަކްބަރު. މި އުއްމަތުގެ ޢިލްމުވެރިން ފަތުވާ ދެއްވާފަވަނީ، މަންމަޔާ ބައްޕަގެ ނުރުހުމުގަ، މާނައަކީ މަންމަޔާ ބައްޕަޔާ އިދިކޮޅަށް އެ ދެމީހުންގެ ޙާޖަތާ ބޭނުންތަކާ އިދިކޮޅަށް ސުންނަތް އަޅުކަން ވެސް ނުކުރާށޭ. ސުންނަތް ރޯދަ، ނުވަތަ ރޭއަޅުކަން، ނުވަތަ އެހެން ވެސް ނަމާދު، ސުންނަތް ނަމާދުތައް. އެ މަންމަޔާ ބައްޕަޔަށް އުނދަގޫވަނީ، އެ ދެމީހުންގެ ޚިދުމަތަށް ދަތިވަނީ، އެ ދެމީހުން ބުނަނީ އެކަން ނުކުރަން މިސާލަކަށް، އެކަން ނުކޮށް އަންނާށޭ. އެހެން ވެއްޖެ އެ ދެމީހުންގެ އަމުރަށް ކިޔަމަން ވާށޭ. ޤަބޫލު ކުރެވޭތޯ މީ ޙަޤީޤަތެއް ކަމަށް؟ މަންމަގެ ކުރިމަތީގަ، މައިންބަފައިންގެ ކުރިމަތީގަ ދަރިފުޅު ހުންނަން ޖެހޭނީ ނިކަމެތި އަޅު އިންސާނަކު އޭނަގެ ސައްޔިދު މީހާ، އޭނަގެ މާސްޓަރ ކުރިމަތީގަ ހުންނަހެން ނިކަމެތިކޮށް ބަލިކޮށޭ. އަޅުގަނޑުމެން ލަދުގަންނަން ޖެހޭ. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މައިމީހާ ފެނުނީމަ ދެރަވާން ޖެހޭ. އަޅުގަނޑުމެންނަށް އެ މައިކަމަނާގެ ޙައްޤު އަދާ ނުކުރެވޭތީވެ. އެ މައިކަމަނާ ޙައްޤު ގޮތުގަ އަޅާނުލެވޭތީވެ. ހޭދަ ނުކުރެވޭތީވެ. އެކަމުވެސް އެ މަންމަގެ ހިތުގަ އަޅުގަނޑުމެންނާ މެދުގަ އެއްވެސް އެއްޗެއް ނެތް. ސުބްޙާނަﷲ. ދަރިއެއްގެ ސަބަބުން މައިމީހާ ކަރުނަ އަޅައިފިނަމަ، ދަރިއެއްގެ ސަބަބުން މައިމީހާ ކަރުނަ އަޅައިފިނަމަ، އެ ދަރިއަކު ސުވަރުގެ ނުވަންނާނެ. އަޅުގަނޑުމެންގެ ކިތައް މީހުން، އަޅުގަނޑުމެންނާ ހެދި ކިތައް ފަހަރުތޯ އަޅުގަނޑުމެންގެ މައިމީހާ ރޮއެފަ ހުންނާނީ. އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ ނޭނގި. އެހެންވީމާ، އެ މަންމަޔަށް ގުޅަން ޖެހޭ، މަންމަޔާ ބައްދަލު ކުރަން ޖެހޭ، މަންމަގެ ޙާލު ބަލަން ޖެހޭ. އަދި އެ މަންމަޔަށްޓަކާ އޯގާތެރި މީހެއް ކަމުގަ ވާން ޖެހޭ. ތިބާ ކުޑައިރުއްސުރެ މަންމަ ތިބާއަށް އޯގާތެރި މީހަކަށް ވީ ފަދަ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ރަޙްމަތުގެ ނަބިއްޔާ، އެ ދޫފުޅުން އޯގާތެރިކަމާ ހަމްދަރުދީއާ ކުލުނުގެ ބަސްފުޅެއް ނޫނީ ނުނުކުންނަ ބޭފުޅާ. ޙަދީޘްފުޅު ކުރައްވަނީ، رغم أنفه، ثم رغم أنفه، ثم رغم أنفه. ހަލާކުވެއްޖެ. އެމީހެއްގެ މޫނާ ނޯ ވެއްޔާ މޮޑެވިއްޖެ. އެމީހަކަށް ގެއްލުން ހުއްޓޭ. ބައްދުޢާ ކުރެއްވި. އަޞްޙާބު ބޭކަލުން ބިރުވެތިވެ ސުވާލު ކުރަނީ، ﷲގެ ރަސޫލާ ކާކުތޯއޭ؟ އެއީ، އެމީހެއްގެ މަންމަޔާ ބައްޕަ ނުވަތަ އޭގެ ތެރެއިން އެކަކު މުސްކުޅި އުމުރުގަ އޭނަޔަށް ބައްދަލުވެ، އޭނަޔަށް ދިމާވެ، އޭނަޔަށް ލިބި، އެ ދެ މީހުންގެ ޚިދުމަތްކޮށްގެން އޭނަޔަށް ސުވަރުގެ ނުވަދެވުނު މީހާ. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ، ކޮންމެ ދަރިޔަކީ މައިމީހާޔަށް ދަރާފަވާ ދަރަނިވެރިއެއް. އަޅުގަނޑުމެންނަކީ ދަރަނިވެރި ބައެއް. އަދި އެ ދަރަންޏަކީ އަޅުގަނޑުމެންނަކަށް އަދާކޮށްދެވޭނެ ދަރަންޏެއް ނޫން. ވިހެއުމަށްޓަކާ އަންހެނަކު މަންމަ 57 ޔުނިޓްސްގެ ތަދު އޭނަ އިޙްސާސް އެބަ ކުރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިހިނެއް އުފައްދަވާފަ ހުރި މަޚްލޫޤެއްތޯ އެއީ؟ ޢަޖާބެއްކަހަލަ މަޚްލޫޤެއް. އެ މަޚްލޫޤަށް އަޅުގަނޑުމެން ކިޔަމަންތެރިވާން، އެ ލޯބިވާ މަންމަޔަށް އޯގާތެރިވާން ﷲ އެ އަމުރު ކުރައްވަނީ. ލޯބިވެރިޔާ، ޙިއްބީ، ހަސްބަންޑް، ނުވަތަ އޭނަގެ ޙަބީބީ ގެއްލިއްޖިޔާ، ދުރަށް ހިނގައްޖިޔާ، އަބަދު ގުޅަ ގުޅާ، އެސްއެމްއެސް ކޮށް، މެސެޖް ކޮށް، ކޮންތާކުތޯ ކީއްތޯ ކުރަނީ، ދެން ކިހިނެއްތޯ ވީ، ކޮންތާކުތޯ ދެން ދާން އޮތީ، މި ހުރިހާ އެއްޗެއް ބެލޭ. އެކަމް މަންމަ އަޅުގަނޑުމެންނަކަށް ނުބެލޭ. އަޅުގަނޑުމެންނަކަށް އަޅައެއް ނުލެވޭ. މައިމީހާޔަކީ ޢަޖާބެއްކަހަލަ ރީތި ފުރިހަމަ އެއްޗެއް އިނގޭ. އެއީ ޢަޖާބެއްކަހަލަ ރީތި ފުރިހަމަ އެއްޗެއް. އެހެނީ ލޯތްބާ ހަމްދަރުދީގަ އެވަރުގެ މިސާލެއް އަޅުގަނޑުމެންނަށް ދުނިޔެއިން ޖަހަން އުނދަގޫ އެފަދަ މިސާލެއް. އެ މަންމަ ދަރިފުޅަށް އަބަދުވެސް ގޮވަނީ ދޫނި ކިޔާފަ، ދަރިފުޅު ކިޔާފަ، މަގޭ ދުނިޔެ ކިޔާފަ، މަގޭ ހުރިހާ އެއްޗެކޭ ކިޔާފަ. އެކަމު އަޅުގަނޑުމެންގެ މަންމަމެންނަށް ބައްޕަމެންނަށް ގޮވަނީ ކީކޭ ކިޔާފަތޯ؟ އަޅުގަނޑުމެންނަށް ކެރޭތޯ އެ މަންމަޔާ ދިމާލަށް ލޯބިން ގޮވާލަން؟ މަންމަޔަށް ލޯބި ދެވޭ. މަންމަޔާ ބައްދަލުކުރޭ. މަންމަގެ ކިބައިން މާފަށް އެދޭ. އެ މަންމަގެ ނިއްކުރިއަށް ބޮސްދެވޭތޯ؟ މަންމަ ގާތުގަ ނެތިއްޖެ ނަމަ، ގުޅާފަ މަންމަޔާ ވާހަކަ ދައްކާ. މަންމަ ދެކެ ލޯބިވާ ވާހަކަ ބުނެލާ. ލަދު ނުގަނޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ބޮލުގަ އަޅުއްވާފަވާ ޙައްޤެއް. އެ މަންމައަށްޓަކާ ހެޔޮ ދުޢާ ކުރޭ. ފަސް ފަހަރު މަދުވެގެން، رب ارحمهما كما ربياني صغيرا މި ދުޢާ ކުރައްވާ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އަޅަމެންގެ މައިންބަފައިންގެ ޙައްޤު އަދާކުރާ، އިބަ އިލާހުގެ ޙައްޤު އަދާކުރާ، އިބަ ﷲ އަޅުކަން ކުރާ، މައިންބަފައިންނަށް އިޙްސާންތެރިވާ، އަދި ހެޔޮ ޢަމަލު ކުރާ މީހުންގެ ތެރެއިން ލައްވާނދޭވެ. والسلام عليكم ورحمة الله وبركاته. آمين.